ఇది చాలా ఇంపార్టెంట్ టాపిక్. రీసెంట్ గా మనం అగ్ని ప్రైమ్ మిసైల్ ట్రైన్ నుంచి లాంచ్ చేసాం. ఇది ఒక కొత్త డెవలప్మెంట్, చాలా ఇంపార్టెంట్ మన కంట్రీకి. ఇంకా ఏ కంట్రీస్ ఇలాంటి డెవలప్ చేస్తే ఎందుకు మనకి చాలా ఇంపార్టెంట్, దీనివల్ల అడ్వాంటేజెస్ ఏంటి, డిసడ్వాంటేజెస్ ఏంటి, ఇవన్నీ మనం క్లియర్ కట్ గా మాట్లాడుకున్నాం. సో లెట్స్ బిగిన్. మనకన్నా ముందు కేవలం 4 కంట్రీస్ మాత్రమే ఈ కేపబిలిటీని అచీవ్ చేశారు. అవి ఏ కంట్రీస్ అంటే రష్యా, చైనా, అమెరికా అండ్ నార్త్ కొరియా. మనము ఇండియా అంటే భారత్ 5th కంట్రీగా మారింది మొత్తం ప్రపంచంలో ఒక మిసైల్ ని ట్రైన్ ద్వారా లాంచ్ చేయడం. రేపటి రోజు మనం మిసైల్స్ ఫైర్ చేయాలి అంటే సైలోస్ నుంచి ఫైర్ చేయాల్సిన అవసరం లేదు. అంటే ఏదో పర్టికులర్ ఒకే దగ్గర మిసైల్ అన్ని స్టోర్ చేసి అక్కడి నుంచే లాంచ్ చేయాల్సిన ఆ కన్స్ట్రెయింట్, ఆ ప్రాబ్లం అనేది ఏమీ లేదు. మనం ఎక్కడైనా కానీ ఫ్రీగా మూవ్ చేసి ట్రైన్ లో నుంచి మనం అటాక్ చేయొచ్చు మన ఎనిమీని. జస్ట్ ఫర్ ఎగ్జాంపుల్ పాకిస్తాన్ కి మన రాకెట్ లాంచర్స్ ఎక్కడ ఉన్నాయో తెలిసింది అనుకోండి, ఆ దిశగా వాళ్ళు కనుక వాళ్ళ ఎయిర్ డిఫెన్స్ సిస్టమ్ పెట్టుకుంటే మనం లాంచ్ చేసినా వాళ్ళు డిఫెన్స్ చేసే ఛాన్స్ ఉంటుంది. అదే వాళ్ళు మన డిఫెన్స్ రాకెట్ లాంచర్స్ దిశగా వాళ్ళు ఎయిర్ డిఫెన్స్ సిస్టమ్ పెట్టుకున్నప్పటికీ మనం కనుక సర్ప్రైజ్ గా మిసైల్స్ ట్రైన్స్ ద్వారా ఎక్కడి నుంచి అయినా సరే ఫైర్ చేస్తే వాళ్ళకి అది సర్ప్రైజ్ అటాక్ లాగా ఉంటుంది. అట్ ద సేమ్ టైం మనం ఫైర్ చేసే డైరెక్షన్ లో ఎయిర్ డిఫెన్స్ సిస్టమ్ కనుక లేకపోతే వాళ్ళ సిటీయే లేచిపోయినా ఆశ్చర్యపోకర్లేదు. మనకందరికీ తెలిసిందే, మన రైల్వే నెట్వర్క్ గుజరాత్ లో ఉంది, రాజస్థాన్ లో ఉంది, హర్యానా, పంజాబ్, జమ్మూ కాశ్మీర్, మొత్తం పాకిస్తాన్ బార్డర్ లో అన్ని స్టేట్స్ లో మంచిగా నెట్వర్క్ కనెక్టెడ్ అయి ఉంది. ఏ స్టేట్ నుంచి ఎక్కడి నుంచి ఏ డైరెక్షన్ లో మిసైల్ వస్తుందో పాకిస్తాన్ కి అసలు అర్థమే కాదు. చాలా సర్ప్రైజ్ అటాక్ గా ఉండిపోతుంది. అండ్ ఇది పాకిస్తాన్ కి మాత్రమే కాదు, ఇది చైనాకి కూడా వర్తిస్తుంది. మనం టెస్ట్ చేసిన మిసైల్ అగ్ని ప్రైమ్ మిసైల్. దీని రేంజ్ వచ్చేసి 2000 కిలోమీటర్స్. మనం అగ్ని 5 కానీ అగ్ని 6 కానీ ఇంకా మనం టెస్టే చేయలేదు. అగ్ని 5 ఓకే, ల్యాండ్ మీదగా మనం చాలా టెస్ట్లే చేసాము, బట్ రైల్ మీదగా మనం చేయలేదు. అగ్ని 5 రేంజ్ పబ్లిక్ ప్లాట్ఫామ్ లో ఉన్నది 5000 కిలోమీటర్స్ అని. అగ్ని 5 కానీ అగ్ని 6 అని మనం ఇంకా చేయలేదు. అది ఇంటర్ కాంటినెంటల్ బాలిస్టిక్ మిసైల్స్ అంటాం. అంటే ఏ మిసైల్స్ అయితే ఒక కాంటినెంట్ నుంచి వేరే కాంటినెంట్ చాలా దూరం వరకు వెళ్ళి అటాక్ చేయగలవో వాటిని మనం ఇంటర్ కాంటినెంటల్ బాలిస్టిక్ మిసైల్స్ అని పిలుస్తాం. ఆ ఇంటర్ కాంటినెంటల్ బాలిస్టిక్ మిసైల్స్ ట్రైన్ ద్వారా లాంచ్ చేసే కెపాసిటీ ఇప్పటికి కేవలం అమెరికా, రష్యా, చైనాతో మాత్రమే ఉన్నాయి. నార్త్ కొరియా ఆ ట్రయల్స్ లో ఉంది. ఇంకా మనం కూడా ఆ దిశగానే వెళ్తున్నాం. తొందరగా చేరుకోవాలని ఆశిద్దాం. ట్రైన్ ద్వారా లాంచ్ చేసే ఈ మిసైల్ కి అడ్వాంటేజ్ ఉంది, డిసడ్వాంటేజ్ ఉంది. సో మనం మెయిన్ గా అడ్వాంటేజ్ చూసుకుంటే, ఫర్ ఎగ్జాంపుల్ ఏదైనా కంట్రీ మనపై ఫస్ట్ అటాక్ చేస్తే వాళ్ళకి రిటర్న్ గా ఇండియా ఎక్కడి నుంచి అటాక్ చేస్తుంది అనేది అర్థం కూడా కాదు. ఎందుకంటే మన కంట్రీలో రైల్వే నెట్వర్క్ చాలా డైవర్స్ గా ఉంది. ఎక్కడి నుంచి అటాక్ చేస్తారో చాలా సర్ప్రైజ్ గా ఉంటుంది. అది కాకుండా మ్యాన్ పవర్ కూడా ఎక్కువ ఉండాల్సిన అవసరం కూడా లేదు. అండ్ అట్ ద సేమ్ టైం శత్రువుల శాటిలైట్స్ కానీ ఇంటెలిజెన్స్ కానీ ఇవన్నీ ఫెయిల్ అయిపోతాయి. అండ్ మేజర్ డిసడ్వాంటేజ్ ఏంటి అంటే, ట్రైన్ కనుక డీరైల్ అయితే అంటే పట్టాలు తప్పితే, మనం చూసాం గతంలో చాలా సార్లు మన కంట్రీలో చాలా మంది రైల్వే ట్రాక్ సాబోటాజ్ కి ట్రై చేశారు. అంటే కావాలని పట్టాలు తొలగించడము ఇలాంటివి జరిగినప్పుడు ఒకవేళ ఆ పట్టాలపైనే ఆ మిసైల్ ఉన్న ట్రైన్ కనుక ట్రావెల్ చేస్తే ఒకవేళ యాక్సిడెంట్ అయితే చాలా పెద్ద డిజాస్టర్ కూడా జరగచ్చు. ఇది ఒక మేజర్ డిసడ్వాంటేజ్. కానీ అట్ ద సేమ్ టైం నాకు తెలిసి ఖచ్చితంగా గవర్నమెంట్ కాన్సన్ట్రేట్ చేస్తుంటుంది. ఈ మిసైల్ కలిగిన ట్రైన్ ని కొన్ని ట్రాక్స్ తోనే నడిపేయాలి, అక్కడ చాలా నిఘా పెట్టి ఉంటుంది అని ఆశిస్తున్నాను. ఎందుకంటే చాలా డబ్బులతో కూడుకున్న విషయం, చాలా డేంజర్ తో కూడుకున్న విషయం. సో లెట్స్ హోప్ ఫర్ ది బెస్ట్. మనము లదాఖ్ లో, అరుణాచల్ ప్రదేశ్ అంటే టోటల్ నార్త్ ఈస్ట్ లో రైల్వే నెట్వర్క్ ఇంకా పెంచాలి. అలా పెంచితే కనుక మనం చైనాకు ఒక ఇండైరెక్ట్ మెసేజ్ ఇచ్చినట్టు ఉంటుంది. ఒకవేళ మీరు ఏమన్నా మిస్అడ్వెంచర్ కి ట్రై చేస్తే మేము కూడా సమర్థంగా రెడీగా ఉన్నాం, మావి కూడా రైల్వే నెట్వర్క్స్ ఉన్నాయి, ఎక్కడి నుంచి అటాక్ జరుగుతుందో మీకు సర్ప్రైజ్ గా ఉంటుంది అని ఒక మెసేజ్ సెండ్ చేసినట్టు అవుతుంది. మనం ఏదైతే మిసైల్ టెస్ట్ ఈ రోజు 2025 లో చేసామో చైనా 2016 లోనే చేసింది. అప్పుడే యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా గమనించుకునింది, ఇలా గనక చైనా ఇప్పుడు గనక మనపై మిసైల్ ట్రైన్ ద్వారా వేస్తే దాన్ని డిటెక్ట్ చేయడం చాలా కష్టం. ఎందుకంటే వాళ్ళ నెట్వర్క్ కూడా చాలా పెద్దది. అది ఎలా ఉంటుందంటే గుడ్ లక్ ఇఫ్ యూ కెన్ డిటెక్ట్ అన్నట్లు. అంటే ఒక్కసారి లాంచ్ చేస్తే మీ అదృష్టం బాగుంటే ఆ దిశగా మీ డిఫెన్స్ సిస్టమ్స్ ఉంటే గనక పర్లేదు, లేదంటే చాలా పెద్ద సమస్య ఎదురవుతుంది ఏ కంట్రీకైనా. S-400 కావచ్చు, లేదా ఫ్యూచర్ లో S-500 వచ్చినా సరైన డైరెక్షన్ లో కరెక్ట్ గా ట్రైన్ నుంచి లాంచ్ చేసినా కూడా అదే డైరెక్షన్ లో డిఫెన్స్ సిస్టమ్ ఉంటే పర్లేదు. లేదు అంటే కనుక సిటీలే లేచిపోతాయి. అంత పవర్ఫుల్ ఉంటాయి ఇంటర్ కాంటినెంటల్ బాలిస్టిక్ మిసైల్స్. మన అచీవ్మెంట్ చాలా ఇంప్రెసివ్ గా ఉంది. ఏదో మన కంట్రీ అని చెప్పట్లేదు, ప్రపంచంలో 195 కంట్రీస్ ఉంటే మనం 5th కంట్రీ ఉన్నాము ఇలాంటి టెక్నాలజీని అచీవ్ చేయడంలో. అండ్ ఇది సరిపోతుందంటే ఖచ్చితంగా సరిపోదు. ఆల్రెడీ చైనా కావచ్చు, రష్యా, అమెరికా వీళ్ళందరూ బాలిస్టిక్ మిసైల్స్, ఇంటర్ కాంటినెంటల్ బాలిస్టిక్ మిసైల్స్ కూడా లాంచ్ చేశారు. మనం ఇంకా చేయలేదు. ఆ దిశగా మనం అడుగులు వేస్తున్నాం. అది కాకుండా ఎంఐఆర్వి టెక్నాలజీ అంటే చాలా సింపుల్ గా చెప్తాను. ఒక మిసైల్ లాంచ్ చేస్తే అది గాల్లో ఉండగా కిందకి ట్రజెక్టరీ వచ్చేటప్పుడు
ఆ ఒకే మిసైల్ 5 మిసైల్స్ గా కన్వర్ట్ అయ్యి వివిధ డైరెక్షన్స్ లో సెట్ చేసిన టార్గెట్స్ లో వెళ్ళి పడతాయి. అలాంటి మిసైల్ ని సామాన్యంగా డిటెక్ట్ చేయడం చాలా కష్టం. అలాంటి టెక్నాలజీ కనుక మనము ట్రైన్ నుంచి లాంచ్ చేసే మిసైల్ లో పెడితే అది కనుక సక్సెస్ఫుల్ అయితే చాలా పెద్ద స్టేట్మెంట్ అవుతుంది ప్రపంచంలో ఏ కంట్రీకైనా ఇండియాతో పెట్టుకోవాలంటే. నేను ఇస్తున్న ఈ ఇన్ఫర్మేషన్ మీకు వాల్యుబుల్ అనిపిస్తే కైండ్లీ సబ్స్క్రైబ్ ది ఛానల్. థ్యాంక్ యూ.